아내가 말했어요. 여보, 제발 잠 좀 잡시다. 여보, 제발 코 좀 그만 골아요. 그 말이 그렇게 아프게 들릴 줄 몰랐습니다. 밤마다 콧고리 소리에 가족이 잠을 설쳤죠. 병원도 가봤지만 별 효과가 없던 중 동의보감에서 기류를 통하게 하면 숙면이 온다는 문장을 보고 도라지와 생강차를 끓여 마시기 시작했습니다. 도라지는 기관지를 맑게 하고 생강은 목 근육을 따뜻하게 해 숨기를 열어줍니다. 베개를 약간 높이고 옆으로 자는 습관까지 바꾸니 일주일 만에 아내가 말하더군요. 여보, 어제는 하나도 안 골았어요. 그날 이후 우리 가족의 밤은 다시 평화로워졌습니다. 이상 마니박의 건강정보TV였습니다. 구독, 좋아요는 영상 제작에 큰 힘이 됩니다. 감사합니다.